พี่น้อง คดีจบ แต่ว่าเอฟซีทั้งสองฝั่งยังไม่จบนะ ยังสาดใส่กันอยู่ คดีที่ผู้ใหญ่บ้านฟินแลนด์ฟ้องแพรวพราวแสงทองคดีหมิ่นประมาททั้งแพ่งทั้งอาญา เป็นจำนวนเงิน 5 ล้านบาทนะพี่น้องเอ๋ย บัดนี้เขาเจ้าก็นัดกันไปไกล่เกลี่ยเนาะ ไกล่เกลี่ยก็จบไปแล้วล่ะ แต่เอฟซีบ่จบ บ่จบเรื่องใด เรื่องที่ว่าเงินที่ผู้ใหญ่บ้านฟินแลนด์ได้จากแพรวพราว แพรวพราวจ่ายผู้ใหญ่บ้านฟินแลนด์น่ะ เป็นจำนวนเงินเท่าไหร่ มีแต่คนฮู้ดีดี ปานพ่อปานว่าไปขึ้นคดี ขึ้นศาล ขึ้นโรงกับเขา ทั้งที่บ่ได้ไปนำเขาจักคนดอก แต่ว่าสองฝั่ง เอฟซีสองฝั่งนี่เถียงกันไปเถียงกันมาว่าเท่านั้นเท่านี้ ฮู้ดีเป็นตาหน่ายพี่น้องเอ๋ย หลังจากไปขึ้นไปศาลมื้อนั้นไปไกล่เกลี่ยเนาะ พอแต่ไกล่เกลี่ยปุ๊บ ทางทนายก็มาเว้ากับ ถ่ายคลิปเว้ากับแพรวพราวว่าคดีที่ผู้ใหญ่บ้านฟินแลนด์ฟ้องหมิ่นนั่นน่ะ แพรวพราวหลุดทั้งแพ่งหลุดทั้งอาญาแล้วเด้อ หลุดแล้ว หลุดแล้ว บัดนี้นี่ ทางผู้ใหญ่บ้านฟินแลนด์ก็ออกมาเว้าดี จำเลยที่ผมได้ฟ้องไปได้ชำระเงินให้ผู้ใหญ่บ้านฟินแลนด์ตามยอดที่พึงพอใจแล้ว ผมจึงถอนฟ้องให้ ไม่งงนะครับ คดีจบ พึงพอใจในยอดเงินที่ได้รับ ขอบคุณศาลขอนแก่น คดีนั้นหลุดอยู่ ถอนอยู่ แต่ถอนเนื่องจากว่าทางนู้นจ่ายเงินมานะ ว่าซั่นว่าประมาณ ลาวอยากมาชี้แจงจั่งซี้พี่น้องเอ๋ย บัดนี้ทางทนายก็มาเว้าต่อว่า มันเป็นแค่เศษเงิน ว่าซั่นว่านั่นนะ มันมีประเด็นกับคำว่ามันเป็นแค่เศษเงินนี่ละ แล้วก็มาเม้นว่าตอนแรกคือว่าสิบ่ถอน คือตั้งหน้าตั้งตาว่าสิเอาถึงที่สุด แล้วมาถอนเฮ็ดหยัง ฟ้อง 5 ล้านน่ะ ถอนเฮ็ดหยัง ว่าซั่นว่า ทางฝั่งพุ้นก็ว่า เอ้า ถ้าเจ้าบ่ผิดเจ้าสิยอมจ่ายเฮ็ดหยัง คันว่าเจ้าบ่ผิดเจ้าจะจ่ายมาทำไม เถียงกันไปเถียงกันมา ซุมเอฟซีสองฝั่งนั่นก็ได้ ฝั่งนี้ก็ว่า ซุมเจ้าคือว่าสิบ่ถอน ถอนเฮ็ดหยัง ทางพี้ก็ว่า เอ้า คันซุมเจ้าบ่ผิด ซุมเจ้าจ่ายมาเฮ็ดหยัง ว่าซั่นว่านั่นน่ะ อุ้ย เถียงกันเรื่องถอนบ่ถอน แล้วก็เถียงกันเรื่องจำนวนเงินอีก พี่น้องเอ๋ย ทางพี้บอกว่าแค่เศษเงิน ว่าซั่นว่า ทางพุ้นบอกว่า 3.5 ล้านบาท เศษเงิน จบข่าว เศษเงิน 3.5 ล้านบาท จบข่าว พะนะว่า เอ๊ะ ตกลงมันเท่าไหร่ แฮ่งเว้าไปคนแฮ่งสงสัย เอ๊ะ ตกลงมันเท่าไหร่ คือพูดให้เอฟซีทั้งหลายนี่สงสัยเนี่ย อยากรู้บ่เนี่ย หลายคนก็อยากรู้ เอ๊ะ ตกลงจ่ายเท่าไหร่บ่เนี่ย ทางทนายอริยาก็มาโพสต์เด้ ทนายผู้ใหญ่บ้านฟินแลนด์ ขอแจ้งไปยังฐิติวุฒิ วารุณ คือผู้ใหญ่บ้านฟินแลนด์ ให้ซื้อรถให้ทนายอริยาแน่ ราคาเท่านี้ละ 2 ล้าน 7 2 ล้าน 8 ป่านนั้นเจ้าก็ยังมีเงินทอนอยู่ เจ้าได้กำไรแล้ว แบ่งข่อยนำ บ่ซั่นอย่าหาว่าข่อยบ่เตือน พะนะว่านะ ซื้อรถให้ข่อยแน่ 2 ล้าน 7 2 ล้าน 8 เจ้ายังได้เงินทอนอยู่ เจ้าได้กำไรอยู่ ซื้อให้ข่อยแน่ นายอริยาออกมาว่า พี่น้องเอ๋ย แฮ่งสงสัยบัดนี้ เอ๊ะ ตกลงมันเท่าใด ตกลงมันเท่าใด บัดนี้ทางทนายแพรวพราวแสงทองก็ออกมาเม้นในข้อความของผู้ใดบุ ลาวบอกว่า ล้านหนึ่งก็บ่ได้จากแพรวพราวครับผม ผมขอบ่เปิดข้อมูล แต่ล้านหนึ่งก็บ่ได้ ล้านหนึ่งก็บ่ได้ ว่าซั่นว่านั่นน่ะ โอ้ เว้ากันไปเว้ากันมา บัดนี้อาจารย์อ๊อด อาจารย์อ๊อดก็อยู่ข้างแพรวพราวแสงทองก็ออกมาเว้าดิ เล่าเกี่ยวกับคดีหมิ่นประมาทที่ผ่านมา เช่นตัวอย่างคดีปูมันธนา อดีตนางเอกหมิ่นประมาทคุณลูกหมี ศาลให้จ่าย 60,000 ทนายเดชามาหมิ่นประมาทอาจารย์อ๊อด ศาลก็ให้จ่าย 100,000 แล้วคนที่บอกว่าให้อันลูกพี่เพิ่นได้ 3.5 ล้านน่ะ 3 ล้าน 5 น่ะ น่าจะเป็นมุกหลอกควายเอาเหรียญ พะนะว่า น่าสิเป็นมุกหลอกควายเอาเหรียญ แล้วบัดนี้ทนายแพรวพราวกับเพิ่นก็ออกมาคอมเมนต์ในเฟซบุ๊กว่า 1 ล้านก็ไม่ได้ ว่าซั่นว่า เอ๊ะ ตกลงมันเท่าใด คนอยากฮู้นี่ก็อยากฮู้ อยากฮู้ บัดนี้เอฟซีสองข้างเว้ามาแฮ่งสงสัย เอ๊ะ ตกลงมันเท่าใด ทางพี้ก็เว้าประมาณว่า 3 ล้าน 5 สิซื้อรถได้ฮอดเป็นคัน ทางพี้ก็ว่าล้านหนึ่งก็บ่ได้ดอก พะนะว่านั่นน่ะ มันแค่เศษเงิน พะนะว่า โอ้ย ตัวใดวะ ที่สำคัญ ทนายอริยาบอกว่าศาลกำชับห้ามหยุดพูดถึงจำนวนเงิน ห้ามโพสต์ภาพหน้าศาล ห้ามโพสต์ถึงกันและกัน บ่ให้เว้าฮอดกัน บ่ให้เว้าฮอดกัน แล้วก็บ่ให้เว้าเรื่องเงิน อย่าสุไปเว้าเรื่องเงิน ศาลเพิ่นห้าม ศาลเพิ่นห้าม ซุมเฮาไทเฮาเจ้าข่อยก็อยากฮู้ดีดีเนาะ แนวว่ากับเพิ่นก็เว้าให้เฮาสงสัยให้ ที่สำคัญศาลไม่ให้พูดค่ะ มันอยู่ในใจเพิ่นนั่นละครับผม คนที่รู้ดีที่สุดคือคนจ่ายกับคนได้รับเงินจ่ายนั่นแหละ คนทางนอกที่พูดมานั่นเป็นแค่เสียงลมพัดผ่าน เฮาจะไปฟังเถาะ เฮาอยู่ซื่อๆ คือแข้วทางเทิงนี่ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ